హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. హౌ ఆర్ యూ ఫ్రెండ్స్? బాగున్నారా అందరూ? ఈరోజు నేను రొయ్యలు ఇగురు చేస్తున్నాను ఫ్రెండ్స్. ముందుగా రొయ్యల్ని ఫుల్గా వాష్ చేసి పెట్టుకున్నాను. ఓకే, ఆనియన్స్ని కొంచెం బరగ్గా పేస్ట్ చేసుకున్నాను. ఇప్పుడు ఈ రెసిపీ ఎలా రెడీ చేయాలో చూపిస్తాను. ముందుగా నా ఛానల్ని మీరు ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అన్ బటన్ని క్లిక్ చేయండి. నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ వస్తుంది ఫ్రెండ్స్. ఓకేనా? ఇప్పుడు మనం ఇది ఎలా రెడీ చేయాలో మీకు ఇప్పుడు చూపిస్తాను. ఓకేనా ఫ్రెండ్స్? ముందుగా మనం ఒక కళాయి పెట్టుకున్నాను. స్టవ్ ఆన్ చేసుకొని దీంట్లో ఆయిల్ యాడ్ చేయాలి. ఆయిల్ యాడ్ చేస్తాను. దాంట్లో కొన్ని గరం మసాలా యాడ్ చేస్తున్నాను. కొంచెం మన ఇష్టం ఫ్రెండ్స్, ఏమైనా యాడ్ చేసుకోవచ్చు. ఒక 2 లవంగాయలు, యాలకులు, సిమ్లో పెట్టుకోవాలి. ముందుగా మనం రెడీ చేసి పెట్టుకున్న ఆనియన్ పేస్ట్ కూడా యాడ్ చేసుకోవాలి. ఇది కొంచెం ఫ్రై చేయాలి. ఈ ఆనియన్స్ బాగా ఫ్రై అయిపోయాయి చూసారు కదా. ఇప్పుడు దీంట్లో కొంచెం అంతా అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేస్తాం. దీంట్లో నేను టమాటా ప్యూరీ వేసుకుంటాను. ఒకసారి బాగా మిక్స్ చేసేసుకొని ఒక 10 మినిట్స్ ఇది పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోని మనం సాల్ట్ యాడ్ చేసుకుందాం. సాల్ట్ మనకు సరిపోయేంత సాల్ట్ యాడ్ చేసుకుంటున్నాం. ఇప్పుడు దాంట్లో కారం కూడా యాడ్ చేస్తాం. ఒక 2 స్పూన్స్ కారం. ఒకసారి బాగా మిక్స్ చేసేసుకొని ఇప్పుడు మనం ఇది ఇలా సైడ్ చేసుకొని మధ్యలోనే రొయ్యలు వేస్తాను. ఎందుకంటే మనకి ఇది కొంచెం ఫ్రై అవ్వాలి కాబట్టి నేను ఇలా మధ్యలో వేసుకున్నాను. ఒక 5 నిమిషాలు పోయాక మొత్తం మిక్స్ చేసేసుకోవచ్చు. ఇది ఇలా 5 నిమిషాలు చేసుకోవాలి. ఇప్పుడు దీంట్లో పసుపు అనేది యాడ్ చేసుకోవాలి. ఇప్పుడు ఒకసారి బాగా ఇలా మనం ఈ రొయ్యల దగ్గర ఇలాగా ఒకసారి మిక్స్ చేసేసుకుందాం. చేసేసుకొని ఒక 2 మినిట్స్లో ఉంచుతాం. ఒక 5 నిమిషాలు మూత పెట్టుకుందాం. ఈరోజు మండే కదండి, మా కోసం బెండకాయ ఫ్రై. ఇది మా హస్బెండ్కి, పిల్లలకి, ఇది నాకు, మా అత్తయ్య గారికి. బెండకాయ ఫ్రై రసం చేస్తున్నాను. మూత పెట్టుకోకుండా ఫ్రై చేసుకుంటే మనకి ఎక్కువగా జిగురు అనేది రాకుండా ఉంటుంది.
అదే మనం మూత పెట్టేసి బెండకాయ వేపితే కనుక మనకి బెండకాయ అంతా కూడా జిగురుగా తయారవుతుంది. మనం తక్కువగా ఇలా ఒక 10 మినిట్స్ అలాగా సిమ్లో పెట్టి చాలాసేపు ఫ్రై చేసిన తర్వాత ఆ తర్వాత మనం హైలో పెట్టుకోవాలి. ఇది ఆల్మోస్ట్ ఫినిష్ అయిపోయింది. దీంట్లో కొంచెం అంత కారం వేసుకొని ఒక 15 నిమిషాలు సిమ్లో పెట్టుకొని ఉంటే మనకి ఈ కారం అంతా బెండకాయలకి ఎక్కుతుంది. చూసారు కదా, మనకి బాగా ఉడికినట్టు అయ్యాయి కాబట్టి ఇప్పుడు మొత్తం మిక్స్ చేసేసుకొని దీంట్లోని ఒక హాఫ్ గ్లాస్ వాటర్ యాడ్ చేస్తాను. మనం వాటర్ వేసుకుంటే ఇది మనకి ఉడుకుతుంది. లేదు అని అనుకుంటే అలా సిమ్లో పెట్టి ఒక 15 నిమిషాలు ఉంచుకుంటే మనకి రెడీ అయిపోతుంది. దీంట్లో మీకు కావాలనుకుంటే గుడ్లు కూడా యాడ్ చేసుకోవచ్చు. నేను ఓన్లీ రొయ్యలు ఇగురు వండుతున్నాను. ఇప్పుడు మనం హైలో పెట్టేసుకొని ఒక 15 నిమిషాల వరకు మూత పెట్టేసుకొని దీన్ని కుక్ చేసుకుంటాం. చూసారు కదా ఫ్రెండ్స్, నా కూర రెడీ అయిపోయింది ఫ్రెండ్స్. ఇది ఇలా దగ్గరికి అయిపోయింది, బాగా ఉడికిపోయింది అన్నమాట. మన రొయ్యల కూర రెడీ అయిపోయింది. ఓకే, ఇప్పుడు మనం దీన్ని సర్వింగ్ బౌల్లోకి వేసుకుందాం. ఓకేనా ఫ్రెండ్స్? హాయ్ ఫ్రెండ్స్, చూసారు కదా నా రొయ్యల ఇగురు. మీ అందరికీ నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ టు మా యూట్యూబ్ ఛానల్. ఓకేనా ఫ్రెండ్స్? చూసారా, మనకి రొయ్యలు అనేది పెద్దగా చాలా బాగా వచ్చింది. ఈ కూర అయితే చాలా మంచిగా ఉంది ఫ్రెండ్స్. మీరు కూడా ఇలాగే రెడీ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ప్రతి వీడియో కూడా నేను ఇంకా బాగా పెట్టాలని అనుకుంటున్నాను. నా కోసం సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకేనా? థ్యాంక్ యూ ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.